아, 작은 친구. 미안하지만 그건 아직 자네가 가질 수 있는 게 아니네. 키에너지를 받을 수 있을 때 다시 오게나. 저기 좀 봐. 전설이 사실이었어. 저게 전설의 벌꿀이구나. 저 벌꿀은 한 입 먹을 때마다 입안에서 행복이 터진댔어. 난 저거 먹고 겨울잠 잘래. 얼마나 달콤한지 저걸 먹고 자면 1초마다 행복한 꿈을 꾸게 됐대. 친구들이야. 우리가 몰래 사자 신전으로 가서 키 구슬해. 방금 그거 누구야? 칠해하는 제군들. 이 킬마 왕국은 이미 사자 부족의 손에 놀아난 지 오래다. 이젠 우리 악어 부족이... 아, 뜯어. 저 녀석들 뭐야? 이상하군. 키 구슬을 노리는 자가 한 명도 없다니. 다들 저 고운 부족 같으면 킬마엔 평화만 있을 거예요. 그냥 огр 이거 Guess 울 Exodus 나 har Arrrrr Arrrrr rrr App 으으으으흐으으흐흐해 ARRRR